ఇంకా కాళ్ళ నొప్పులు అవన్నీ వస్తున్నాయి మేడం, అస్సలు అయితే లేదు. చెక్ చేయవా? చెక్ చేస్తాను. నొప్పులు వస్తున్నాయి మేడం, నాకు అస్సలు అయితే లేదు. ఇది వేసుకో. సరే మేడం. మేడం సౌండ్ వచ్చింది మేడం, ఇది తగ్గుచి జ్వరం వస్తుంది. వస్తుందా మేడం జ్వరం? పొద్దున్న సాయంత్రం వేసుకో. సరే మేడం. ఇది వేసుకోవాలి మేడం పొద్దున సాయంత్రం? వేసుకో. తగ్గిపోతుందా? నాకు జ్వరం తక్కువ ఉందా? తగ్గిపోతుంది. సరే మేడం, ఇది వేసుకుంటాను మేడం. ఫీజీగో చేస్తా. సరే, నువ్వు టాబ్లెట్ ఇచ్చినావు మేడం, తగ్గిపోతుంది. నాకు సూది అంటే భయం మేడం, వద్దు. మెల్లగా వేస్తాను. సరే మేడం. అబ్బా అబ్బా అబ్బా, మెల్లగా వేస్తాను, గట్టిగా వేస్తావు మేడం నువ్వు. తగ్గిపోతుందా మేడం మరి? తగ్గిపోతుంది. సరే మేడం, తీసుకున్నా. పోలేస్తాను మేడం. మేడం దగ్గర వస్తుంది మేడం. అమ్మా ఇక్కడ కూర్చో. సరే మేడం. ఇక్కడేనా మేడం? ఇక్కడనే. అవును మేడం, నేను సరే చేసుకో. మేడం పొద్దున్న సైతం వేసుగా నీకు జ్వరం తగ్గలే. తగ్గుతే జ్వరం వేసుకో. ఎప్పుడెప్పుడు వేసుకోవాలి మేడం? పొద్దున్న సాయంత్రం వేసుకో. తిన్న తర్వాత వేసుకోవాలా? బాయ్. మేడం పైసలు ప్లీజ్. థ్యాంక్ యూ. తగ్గపోతే మళ్ళీ ఉంటాం మేడం. మేడం పండుగ వస్తుంది మేడం, పండుగ. సరే అయితే నీకు చెక్ చేస్తా. పండుగ మేడం. పన్నుపై చెక్ చేస్తూ ఇస్తావా మేడం? అయ్యమ్మా. సరిపోతుంది. వేసుకో. అవును కదా, నీకు జన్మైంది కదా. నా పెట్టేస్తా. పొద్దున్న సాయంత్రం వేసుకో. సరే మేడం. హాయ్ ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియో కోసం సబ్స్క్రైబ్ చేసుకోండి. బాయ్.